హరే కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. హరే కృష్ణ. ప్రణామాలు. సో ఈ నిత్యం భాగవత సేవయ అనేటువంటి ఈ కార్యక్రమంలో మనము శ్రీమద్ భాగవతము 4వ స్కందమైనటువంటి గౌణ సృష్టి, అందులో 9వ అధ్యాయము అయినటువంటి భక్త ధ్రువుడు తిరిగి గృహమునకు వచ్చుట. మొదట 8వ అధ్యాయం మనము ధ్రువుడు గృహమును వీడి అరణ్యమునకు వెళ్ళి అక్కడ ఆ భగవంతునికి గురించి తపస్సు చేసినటువంటి సందర్భము. సో తదుపరి అతడు తిరిగి మరలా గృహానికి చేరుకునేటువంటిది ఈ అధ్యాయము. సో అందులో ఈరోజు 2వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతంలోని 4వ స్కందము, అందులో 9వ అధ్యాయమైనటువంటి ధ్రువుడు గృహమునకు తిరిగి వచ్చుట అన్నది ఈ అధ్యాయము. సో ఇందులో మైత్రేయుడు కొనసాగిస్తూ చెప్తూ ఉన్నటువంటి అంశాన్ని మనము చూస్తూ ఉన్నటువంటిది. సో ఈరోజు ఈ 2వ శ్లోకము చూద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము 2వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. స వైదియా యోగ విపాక తీవ్రయా. స వైదియా యోగ విపాక తీవ్రయా. స వైదియా యోగ విపాక తీవ్రయా. హృత్పద్మకోశే స్ఫురితం తడిత్ ప్రభం.
हृत्पद्मकोशे स्फुरितं तडिप्रभं हृत्पद्मकोशे स्फुरितं तडित्प्रभम् हृत्पद्मकोशे स्फुरितं तडिप्रभम् हृत्पद्मकोशे स्फुरितं तडित्प्रभम् हृत्पद्मकोशे स्फुरितं तडिप्रभम् तिरोहितं सहसैवोपलक्ष्य तिरोहितं सहसैवोपलक्ष्य तिरोहितं सहसैवोपलक्ष्य बहिः स्थितं तदवस्थं ददर्श बहिः स्थितं तदवस्थं ददर्श बहिः स्थितं तदवस्थदर्श स वैदिया योगविपाकतीव्रया हृत्पद्मकोशे स्फुरितं तडत्प्रभ स वैदिया योगविपाकतीव्रया हृत्पद्मकोशे स्फुरितं तडित्प्रभम् तिरोहितं सहसैवोपलक्ष्य बहिः स्थितं तदवस्थं ददर्श तिरोहितं सहसैवोपलक्ष्य बहिः स्थितं तदवस्थं ददर्श स वैदिया योगविपाकतीव्रया हृत्पद्मकोशे स्फुरितं तडित्प्रभम् तिरोहितं सहसैवोपलक्ष्य बहिः स्थितं तदवस्थं ददर्श स वैदिया हरे कृष्ण चामुंडेश्वरी माताजी वैएस लक्ष्मी माताजी हरे कृष्ण प्रभु प्रणामाल सवैधिया योग विपाक तीव्रया हृत्पद्मकोशे स्फुरितं तडित्प्रभं तिरोहितं सहसैवोपलक्ष्य बहिस्थितं तदवस्थं ददर्श। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी प्रणामाल प्रभु जी। सवैधिया योग विपाक तीव्रया हृत्पद्मकोशे स्फुरितं तडित्प्रभं तिरोहितं सहसैवोपलक्ष्य बहिस्थितं तदवस्थं ददर्श। हरे कृष्ण प्रभु जी। हरे कृष्ण भारती माता शशिकला माता हरे कृष्ण प्रभु जी प्रणाम।
వైధియా యోగ విపాక తీవ్రయా పద్మకోశే స్ఫురితం తడిత్ ప్రభం తిరోహితం సహసైవోపలక్ష హరే కృష్ణ. శశికళ మాతాజీ. హరే కృష్ణ ప్రభుజీ. సవై ధియా యోగ విపాక తీవ్రయా ఉత్పద్మకోశే స్ఫురితం తడిత్ ప్రభం తిరోహితం సహసైవోపలక్ష్య బహిస్థితం తదవస్థం దదర్శ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ. వెంకట నరసింహదాస ప్రభు, మాధవి నీలప్ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రభు చదువు. సవైధియా యోగ విపాక తీవ్రయా హృత్పద్మకోశే స్ఫురితం తడిత్ ప్రభవం తిరోహితం సహసైవోపలక్ష్య బహిస్థితం తదవస్థం దదర్శ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. ప్రణామాలు. సవైధియా యోగ విపాక తీవ్రయా హృత్పద్మకోశే స్ఫురితం తడిత్ ప్రభం తిరోహితం సహసైవోపలక్ష్య బహిస్థితం తదవస్థం దదర్శ. హరే కృష్ణ ప్రభు. ప్రణామాలు. హరే కృష్ణ. సరళాదేవి ఎం మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. సవైధియా యోగ విపాక తీవ్రయా హృత్పద్మకోశే స్ఫురితం తడిత్రభం తిరోహితం సవైకోపలక్ష బహిస్థితం తదవస్థం దదర్శ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. సైవైధియా యోగ విపాక తీవ్రయా హృత్పద్మకోశే స్ఫురితం తడిత్ ప్రభం తిరోహితం సహసైవోపలక్ష్య బహిస్థితం తదవస్థం దదర్శ. హరే కృష్ణ ప్రభుజీ. భక్తవత్సల మురారిదాస్ ప్రభు, మంజుభాషిణి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. హరే కృష్ణ. సవైధియా యోగ విపాక తీవ్రయా హృత్పద్మకోశే స్ఫురితం తడిత్ ప్రభం తిరోహితం సహసైవోపలక్ష్య బహిస్థితం తదవస్థం దదర్శ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. సవైదియా యోగ విపాక తీవ్రయా హృత్పద్మకోశే స్ఫురితం తడిత్ ప్రభం తిరోహితం సహసైవోపలక్ష్య బహిస్థితం తదవస్థం దదర్శ. హరే కృష్ణ. వసంతబాయి మాతాజీ, సూర్యప్రకాశ్రావు ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. సవైదియా యోగ విపాక తీవ్రయా ఉత్పద్మకోశే స్ఫురితం తడిత్ ప్రభం తిరోహితం సహసైవోపలక్ష్య బహిస్థితం తదవస్థం దదర్శ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. ప్రణామాలు. ప్రణామం. చదువు. సవైధియా యోగ విపాక తీవ్రయా హృత్పద్మకోశే స్ఫురితం తడిత్ ప్రభం తిరోహితం సహసైవోపలక్ష్య బహిస్థితం తదవస్థం దదర్శ. హరే హరే కృష్ణ. కృష్ణ. రాజేశ్వరి మాతాజీ, ఉజ్వల మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. సవైధియా యోగ విపాక తీవ్రయా హృత్పద్మకోశే స్ఫురితం తడిత్ ప్రభం తిరోహితం సహసైవోపలక్ష్య బహిస్థితం తదవస్థం దదర్శ. హరే కృష్ణ. హరే కృష్ణ. సవైదియా యోగ విపాక తీవ్రయా హృత్పద్మకోశే స్ఫురితం తడిత్ ప్రభం తిరోహితం సహసైవోపలక్ష్య బహిస్థితం తదవస్థం దదర్శ. హరే కృష్ణ. బాపిరెడ్డి ప్రభు, నీరజం మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. సవైదియా యోగ విపాక తీవ్రయా హృత్పద్మకోశే స్ఫురితం తడిత్ ప్రభం తిరోహితం సహసైవోపలక్ష్య బహిస్థితం తదవస్థ దదర్శ. హరే కృష్ణ ప్రభుజీ. హరే హరే కృష్ణ. కృష్ణ ప్రభుజీ. ప్రణామాలు.
सवैधिया योगविपाकतीव्रया उत्पद्मकोशे स्फुरितं तडित्प्रभं तिरोहितं सहसैवोपलक्ष्य बहिस्थितं तदवस्तदं ददर्श। हरे कृष्ण। चंद्रावती माता जी। रामकृष्ण प्रभु। हरे कृष्ण प्रभु जी। सवैधिया योगविपाकतीव्रया हृत्पद्मकोशे स्फुरितं तडित्प्रभं तिरोहितं सहसैवोपलक्ष्य बहिस्थितं तदवस्थं ददर्श। हरे कृष्ण प्रभु जी, धन्यवाद। हरे कृष्ण। सवैधिया योगविपाकतीव्रया हृत्पद्मकोशे स्फुरितं तडित्प्रभं तिरोहितं सहसैवोपलक्ष्य बहिस्थितं तदवस्थं ददर्श। हरे कृष्ण। హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా సహా సహా ధ్రువుడు వై కూడా దియా ధ్యానముచే యోగ విపాక తీవ్రయా తీవ్రమగు యోగాభ్యాసము వలన హృత్ హృదయము పద్మకోశే పద్మమున స్ఫురితం ప్రత్యక్షమైన తడిత్ ప్రభం మెరుపు వంటి తేజము తిరోహితం అదృశ్యము కాగా సహసా అకస్మాత్తుగా ఏవా కూడా ఉపలక్ష్య గాంచుచు బహిస్థితం వెలుపల నిలిచియున్నట్టి తత్ అవస్థం అదే భంగిమలో దదర్శ చూడగలిగెను. కృష్ణ భావము తీవ్రమగు యోగాభ్యాసమున ధ్రువుడు ఏ భగవద్రూపమునందు పూర్తిగా సంలగ్నమయ్యనో ఆ మెరుపు వంటి తేజోమయ రూపము అకస్మాత్తుగా అదృశ్యమయ్యను. అంతట ధ్రువుడు విచలితుడు కాగా అతని ధ్యానము భగ్నమయ్యను. కానీ అతడు కన్నులు తెరిచినంతనే తాను హృదయమునందు గాంచుచున్న భగవానుని ప్రత్యక్షముగా ఎదుటనే గాంచెను. హరే కృష్ణ. సో
భాష్యము. పరిపూర్ణమగు యోగ ధ్యానము వలన ధ్రువుడు తన హృదయమునందు దేవదేవుని ఎల్లప్పుడూ దర్శించగలిగెను. కానీ అకస్మాత్తుగా ఆ భగవద్రూపము హృదయము నుండి అదృశ్యమైనప్పుడు అతనిని తాను కోల్పోయి తిని అని ధ్రువుడు తలచెను. దానికి అతడు కలత చెంది ధ్యానమును వీడి కన్నులు తెరిచినంత ఎదుట అదే భగవద్రూపమును తిరిగి గాంచగలిగెను. బ్రహ్మ సంహిత 5:38 యందు ప్రేమాంజున చురిత భక్తి విలోచనేనా అని చెప్పబడినటువంటిది. సో అనగా భక్తి యోగము ద్వారా భగవత్ ప్రేమను వృద్ధి కావించుకొనిన సాధు పురుషుడు శ్యామ సుందర రూపమును ఎల్లప్పుడూ గాంచుచుండును. భక్తుని హృదయమునందుండు ఈ శ్యామ సుందర రూపము కల్పన కాదు. భక్తుడు భక్తి యోగమున పరిపక్వతను సాధించినప్పుడు సాధన కాలమున తాను చింతించినట్టి శ్యామ సుందర రూపమును ముఖాముఖి గాంచగలడు. దేవదేవుడు పూర్ణుడు కావున భక్తుని హృదయమునందలి రూపము, మందిరమునందలి రూపము, వైకుంఠ అనగా బృందావన ధామమునందలి ఆది రూపము అన్నియును ఒక్కటే, అవి అభిన్నములు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము. ఈ శ్లోకమునకు ఇవ్వబడినటువంటి అంశాలు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఆ ధ్రువుడు తన
ఆధ్యాత్మిక ఆచార్యులైనటువంటి దేవర్షి నారదుడు ఉపదేశించిన విధంగా ఆ దేవదేవుడైన శ్రీకృష్ణ భగవానుని పైన అతడు ధ్యానం చేసి మనసునందున ఆ భగవంతుణ్ణి నిలుపుకొని తన శ్వాసను నియంత్రించిన కారణంగా మరి ఆ ముల్లోకాలలో ఉన్నటువంటి వారు శ్వాస ఇబ్బందికరంగా అయినటువంటి పరిస్థితి, ఆ క్రమంలో దేవతలు ఆ దేవదేవుడైనటువంటి శ్రీ మహావిష్ణువుని చేరి వారికి కలిగినటువంటి అనుభూతిని చెప్పడము, ఆయన దానికి కారణమును చెప్పి ధ్రువుడు తన యొక్క భక్తి యోగము ద్వారా తన హృదయంలో నన్ను నిలుపుకొనడం వలన జరిగినటువంటి సంఘటన మాత్రమే. సో ధ్రువుడు మహాభక్తుడైన కారణంగా అతడి మీకు ఎటువంటి ఇబ్బంది ఉండదు, మీరు మీ యొక్క నిలవులకు వెళ్ళండి అంటూ ఆయన చెప్పినటువంటిది చూశారు ఆ పూర్వపు అధ్యాయము 8వ అధ్యాయంలో. అలాగే ఇప్పుడు ఆ ధ్రువుడు మరి తాను లక్ష్య పెట్టినటువంటి విషయాన్ని, అంటే ఆ భగవంతుని పైన ధ్యానం చేసి ఆ భగవంతుణ్ణి దర్శించుకొని తిరిగి గృహమునకు వెళ్ళుట అనేటువంటి అధ్యాయంలో మైత్రేయుడు ఇంకా కొనసాగిస్తూ చెప్తూ ఉన్నటువంటి అంశాన్ని మనము చూస్తూ ఉన్నాం. ఆ మైత్రేయుడు చెప్తూ ఉన్నాడు దేవతలతో, విదురుడితో చెప్తూ ఉన్నటువంటి అంశం ఏదైతే దేవతలతో దేవదేవుడు చెప్పినటువంటి విషయాలను పూర్వం చెప్పారు. సో ఇప్పుడు ఇంకా అక్కడ జరుగుతూ ఉన్నటువంటి విషయాన్ని మైత్రేయుడు విదురుడితో ఇంకా చెప్తూ ఉన్నటువంటి అంశాన్ని చూస్తూ ఉన్నాం. సో ఆయన మొదటి శ్లోకంలో చెప్తూ ఉన్నారు, ఆ విధంగా భగవానుడు అభయము నొసగినంతటా దేవతలు భయమును వీడిన వారై వందనములీడి తమ లోకములకు పోయిరి అని చెప్పబడుతున్నారు. సో ఎందుకంటే వారికి ఆ ధ్రువుడు చేసినటువంటి భక్తి యోగము ద్వారా, అంటే తన యొక్క శ్వాస భగవంతుడిని హృదయంలో నిలుపుకొని శ్వాసను నియంత్రించడము ద్వారా వారందరూ కూడా మరి ఆ భయంతో ఆ భగవంతుణ్ణి దరిచేరినటువంటి వాళ్ళు, మా శ్వాసలు ఆగిపోతూ ఉన్నట్లుగా ఉన్నవి అంటూ ఆ భగవంతుడిని వేడుకోవడము, ఆ భగవంతుడు వారికి సమాధానంగా ఇచ్చినటువంటి అంశాన్ని మనము చూస్తాం. సో మరి ఆ భగవంతుడు వారికి ఎప్పుడైతే ఈ సంఘటన గురించి మీరు భయపడవలసినటువంటి అవసరం లేదు, నేను ధ్రువుడిని తన యొక్క తపస్సును ఆపివేస్తాను అని ఆయన చెప్పడం, మీరు త్వరలోనే ఈ విపత్కరమైనటువంటి పరిస్థితి నుండి బయటపడతారు అని చెప్పినటువంటి విషయానికి మరి ఆ విధంగా భగవంతుడు అభయం ఇవ్వగా దేవతలు భయాన్ని వదిలివేసి ఆ భగవంతుడికి ఆ విధంగా వారికి మాట ఇచ్చినటువంటి ఆ భగవంతునికి వారు వందనాలు సమర్పించి అక్కడి నుండి తిరిగి వెళ్ళిపోయారు అని చెప్తూ ఉన్నటువంటిది. తదుపరి సాక్షాత్తుగా సహస్ర శీర్షావతుడైనటువంటి ఆ భగవానుడు, ఆ విష్ణు భగవానుడు తన వాహనమైనటువంటి ఆ గరుడు పైన, గరుడు వీపు పైన ఎక్కి మరి తన సేవకుడు తన భక్తుడైనటువంటి ధ్రువుని
హరే కృష్ణ ప్రభుజీ. ప్రభుజీ మ్యూట్ ఉన్నారు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ ఎక్కడి వరకు వినిపించింది, ఎక్కడ కట్ అయింది? అదే ప్రభుజీ, ఆయన భగవంతుడు ఆయన తపస్సుని ఆపుతాను అని చెప్తున్నప్పుడు. ఓకే, హరే కృష్ణ. సో మరి ఆ దేవతలకు ఆ విధంగా అభయం ఇచ్చిన పిదప వారు ఆయనకు వందనాలు ఇచ్చేసి అక్కడ నుండి వారి వారి యొక్క తమ దివ్యలోకాలకు, అంటే ఉన్నతమైనటువంటి లోకాలకు వాళ్ళు వెళ్ళిపోవడము, తదుపరి సాక్షాత్తుగా సహస్ర శీర్షావతారుడైనటువంటి ఆ భగవానుడు ఆ గరుడారూఢుడై, అంటే ఆ గరుడ తన యొక్క వాహనమైనటువంటి ఆ గరుడు పైన ఉండి ఆయన మరి తన భక్తుడు సేవకుడు అయినటువంటి ధ్రువుడిని చూడడానికి ఆ మధువనానికి ఆయన వెళ్ళినటువంటి స్థితిని ఇక్కడ మనము చూస్తూ ఉన్నటువంటిది. సో మరి తదుపరి ఈరోజు మనం చూస్తూ ఉన్నటువంటి శ్లోకంలో ఇంకా మైత్రేయుడు చెప్తూ ఉన్నారు. సవై దియాయోగ విపాక తీవ్రయా హృత్పద్మకోశే స్ఫురితం తడిత్ ప్రభం తిరోహితం సహసైవోపలక్ష్య బహిః స్థితం తదవస్థం దదర్శ. సో మరి ఆ విధంగా ఆయన అక్కడికి వెళ్ళి ధ్రువుడి దగ్గరికి వెళ్ళారు అని చెప్తున్నారు కదా. సో ఆ విధంగా వెళ్ళినప్పుడు సందర్భంలో అక్కడ ధ్రువుడు గురించి చెప్తున్నారు. ధ్రువుడు తన తీవ్రమైనటువంటి యోగ అభ్యాసము ద్వారా అతడు ఏ భగవద్ రూపమునందు పూర్తిగా సంలగ్నమయ్యనో, రూపముచ్చుకుని ఆయన ధ్యానం మగ్నుడై ఉన్నాడో ఆ రూపము, సో ఆ మెరుపు వంటి తేజోమయమైనటువంటి ఆ రూపము అకస్మాత్తుగా ఆయన యొక్క హృదయము నుండి అదృశ్యమయ్యను అని చెప్తూ ఉన్నారు ఇక్కడ. అంటే ఏ రూపమునైతే తన హృదయం ఏర్పరచుకొని ఇప్పటి వరకు అతడు ఆయన పాదపద్మాలను ఆశ్రయించి అనన్యంగా ఏ రూపం పైన అతడు ధ్యానం కావించాడో అటువంటి మెరుపు వంటి తేజోమయమైనటువంటి రూపము అకస్మాత్తుగా ఆయన యొక్క హృదయము నుండి అదృశ్యమయ్యను అని చెప్తున్నారు. ఎప్పుడైతే ఆ రూపము హృదయము నుండి అదృశ్యమైపోయిందో వెంటనే ధ్రువుడు కొంత కలవరపడి విచలితుడు కాగా, అలా తీవ్రమైనటువంటి ఆ యోగ ధ్యానమునందు ఉన్నటువంటి ధ్రువుడి యొక్క ధ్యానము భగ్నమైనది అని చెప్తున్నారు. ఎప్పుడైతే అతని యొక్క ధ్యానం భగ్నమైందో వెంటనే అతడు కన్నులు తెరిచి చూశాడట. కన్నులు తెరిచి చూడగా ఏ రూపమునైతే తన హృదయంలో స్థిరపరచుకొని ఇప్పటి వరకు ధ్యానం చేస్తున్నాడో అదే రూపము ఎదురుగా ఆయనకి ప్రత్యక్షమైనది అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అంటే ఏ రూపమునైతే హృదయంలో ఆ ధ్రువుడు ఏర్పరచుకున్నాడో ఆ రూపము అదృశ్యమై ఎదురుగా ఆ హృదయంలో ఉన్నటువంటి రూపం ఏదైతే ఉందో అది ధ్రువుడికి ఎదురుగా ప్రత్యక్షమైనది అని చెప్తూ ఉన్నారు. సో ఎందుకంటే ఆ ధ్రువుడు పరిపూర్ణమైనటువంటి యోగ ధ్యానము వలన మరి అతడు తన యొక్క హృదయమునందు ఆ భగవంతుని యొక్క శ్యామ సుందర రూపాన్ని నిలుపుకొని ఆ రూపము పైననే అతడు ధ్యానం చేస్తూ ఉన్నటువంటిది
కదా. సో అటువంటి ఆ రూపము ఒక్కసారిగా అకస్మాత్తుగా అదృశ్యమవ్వడం, హృదయం నుండి అదృశ్యమవ్వడాన్ని అతడు ఆ భగవంతుడిని కోల్పోయాను నేను అని తలచుతూ ఉన్నటువంటి కారణంగా అతడు తన యొక్క ధ్యానమును వీడి కన్నులు తెరిచాడు అని చెప్తారు. అలా కన్నులు తెరవగానే అదే రూపం, ఏ రూపం పైనైతే అతడు ధ్యానమును కొనసాగించాడో అదే రూపము ఆయన ఎదురుగా చూడగలిగినటువంటి ఆ రూపము ను చూసి అని ఇక్కడ చెప్పబడుతుంది. సాధారణంగా మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. ఎందుకంటే ఆ భక్తి యోగము ద్వారా భగవత్ ప్రేమను వృద్ధి చేసుకున్నటువంటి సాధు పురుషులు ఆ శ్యామ సుందర రూపమును ఎల్లప్పుడూ గాంచగలుగుతారు. ఇదే విషయాన్ని బ్రహ్మ సంహిత యందు చెప్పబడినటువంటి దానిని ఇక్కడ చెప్తూ ఉన్నారు. ఆ బ్రహ్మ సంహిత 5వ అధ్యాయంలోని 38వ శ్లోకంలో చెప్పబడినటువంటి అంశాన్ని ఇక్కడ మనకి గుర్తు చేస్తూ ఉన్నారు. ప్రేమాంజున చురిత భక్తి విలోచనేనా సంత సదైవ హృదయేషు విలోకయంతి యం శ్యామ సుందరమచింత్య గుణస్వరూపం. అచింత్య గుణస్వరూపుడు. మరి అటువంటి శ్యామ సుందరుడు, అచింత్య గుణస్వరూపుడు అయినటువంటి ఆ భగవంతుడు. శుద్ధ భక్తులు ఇక్కడ ప్రేమాంజున చురిత భక్తి విలోచనేనా. సో మరి ప్రేమాంజున రంజితములై భక్తి నేత్రముల ద్వారా తమ హృదయాంతరాళమునందు ఆ భగవంతుణ్ణి, అంటే ఆ శ్రీకృష్ణుడు శ్యామ సుందరుడు అచింత్య గుణస్వరూపుడు అయినటువంటి శుద్ధ భక్తులు ప్రేమాంజున. ఇక్కడ ప్రేమ అంటే ప్రేమ, అంజున అంటే అంజునము అంటే కాటుక అని చెప్తా. కళ్ళకి ఆ ప్రేమ అనేటువంటి కాటుకను అద్దిన, చురిత అంటే అద్దడం. ప్రేమ అనేటువంటి కాటుకను తన కళ్ళకు అద్దుకున్నటువంటి వాళ్ళు ఆ భక్తి అనేది ఆ భక్తి భావనలలో ఆ విలోచనేనా అంటే ఆ భక్తి అనేటువంటి నేత్రములతో, సంతహ అంటే ఇక్కడ శుద్ధ భక్తులు. సో ఆ శుద్ధమైనటువంటి భక్తులు ప్రేమాంజునముతో రంజితములై భక్తి నేత్రముల ద్వారా తమ హృదయాంతరాలలో ఉన్నటువంటి ఆ భగవంతుణ్ణి దర్శిస్తారు. ఇక్కడ కూడా ధ్రువుడు ఆ ప్రేమాంజున చురిత భక్త విలోచనుడైనటువంటి ఆ ధ్రువుడు భక్తి యోగము ద్వారా భగవత్ ప్రేమను వృద్ధి చెందించుకున్నటువంటి ఆ ధ్రువుడు అతని యొక్క హృదయాంతరాళముల యందు ఆ దేవదేవుడైనటువంటి శ్రీ మహావిష్ణువుని ఆయన దర్శించగలిగినటువంటిది. ఆ విష్ణు భగవానుని దర్శించాడు, కృష్ణుని అని చెప్తున్నారు. మరి అటువంటి ఆ రూపము అంటే శ్యామ సుందరుడైనటువంటి ఆ శ్రీకృష్ణుని యొక్క విగ్రహము, రూపం ఏదైతే ఉందో అది ఒకే సమయంలో మరి సగుణ రూపంగాను నిర్గుణ తత్వములతో ప్రకటించబడేటువంటి అచింత్య రూపము అని చెప్తూ ఉంటుంటారు. సో మరి ఆ అచింత్య రూపము అంటే సాధారణంగా మనసు బుద్ధులతో గ్రహించలేనటువంటిది, భక్తి ద్వారా మాత్రమే గ్రహించగలిగేటువంటి, అంటే మనుషులు
తర్కంతోనూ ఊహతోనూ బుద్ధి పరిధులకు అతీతమైనటువంటి దివ్య స్వరూపమే అచింత్య రూపము అని చెప్తుంటారు. మరి ఆ భగవంతుని యొక్క అంటే ఆయన భగవద్గీతలో కూడా చెప్తారు 7వ అధ్యాయంలో అవ్యక్త వ్యక్తి మాపన్న మన్యంత మామ బుద్ధయ అంటూ చెప్తారు. అవివేకులు నన్ను నిరాకారం కాదు అని చెప్తారు. సో ఆ భగవంతుని యొక్క దివ్య స్వరూపము భక్తులు మాత్రమే భక్తి భావనతో భక్తి నేత్రాలతో మాత్రమే చూడగలిగేటువంటి, అంటే ఈ భౌతికమైనటువంటి చూడలేనటువంటి రూపము ఆ భగవంతుని యొక్క రూపము. మరి ఆ ఒకే సమయంలో సగుణ నిర్గుణ తత్వములతో ప్రకటితమయ్యేటువంటి అచింత్య దర్శిస్తారు అని చెప్తూ ఉంటుంటారు. మరి ఆ భక్తి పారవశులై దర్శించేటువంటి ఆ శ్యామ రూపము, మామూలుగా శ్యామ అంటే ఏంటి, ఇక్కడ నీలివర్ణంగా చెప్తూ ఉంటారు. కానీ ఇక్కడ ఆ భగవంతుని యొక్క శ్యామ సుందర రూపం ఏదైతే ఉందో ఆ శ్యామ సుందర రూపము నిత్య సుఖదాయమైనటువంటి దివ్య వర్ణము, దివ్యమైనటువంటి వర్ణ రూపము అని చెప్తూ ఉంటుంటారు. అది ఈ భౌతికమైనటువంటి కళ్ళకు కనిపించనటువంటి రూపము ఏదైతే ఆ భగవద్గీతలో ఆయన అవ్యక్తం వ్యక్తి మాపన్నం మన్యంతే మామ బుద్ధయ అంటూ చెప్పబడినటువంటి ఆ విషయంలో, అంటే అవివేకులు నన్ను నిరాకారునిగా భావిస్తారు, నా యొక్క దివ్య స్వరూపం అంటే భౌతికమైనటువంటి నేత్రాలకు గోచరము కానటువంటి ఆ శ్రీకృష్ణుడు స్వయం దేవదేవుడైనటువంటి అది కేవలము భక్తి భావితులై సమాధి యొక్క వాస్తవ స్థితిలో ఆసన పీఠ స్వరూపులైనటువంటి విశుద్ధ భక్తుల యొక్క హృదయాలలో దర్శితమయ్యేటువంటి రూపము అని చెప్తారు, శ్యామ రూపము అనేటువంటిది. ఆ శ్రీకృష్ణుడి యొక్క శ్యామ సుందరుడు అనేటువంటి ఆ విశుద్ధ భక్తులు భక్తి భావితులై భక్తి యోగమునందు సమాధి యొక్క వాస్తవమైనటువంటి స్థితిలో ఉండగలిగినటువంటి వారు చూడగలిగేటువంటి దివ్యమైన సుఖదాయమైనటువంటి రూపమే ఆ శ్యామ సుందర రూపము అని చెప్తూ ఉంటుంటారు. మరి అటువంటి మరి ఆ భక్తి రూపమును ఆ భగవంతుని యొక్క తత్వాలను మనము భాగవతము 1వ స్కందము 7వ అధ్యాయంలో కూడా చూస్తాం. ఎందుకంటే ఆ దేవర్షి నారదుడు వ్యాసుల వారు తన హృదయంలో ఆందోళనగా ఉన్నటువంటి స్థితిలో ఆ భగవంతుని యొక్క రూపాన్ని గురించి, ఎందుకంటే ఆయన చెప్తారు అక్కడ, నువ్వు ఆ సమాధి స్థితి ద్వారా ధ్యానం ద్వారా భగవంతుని యొక్క గుణగణాలను ఆయన యొక్క లీలలను నీవు దర్శించుకోగలవు. వాటన్ని చెప్పినటువంటి విషయాన్ని మరి ఆ భాగవతంలో అక్కడ చెప్తారు. భక్తి యోగేన మనసి అంటూ చెప్పబడినటువంటి ఆ శ్లోకంలో ఇక్కడ యాక్చువల్గా మనకి ఆ వ్యాసుడు జ్ఞాన వైరాగ్య నివృత్తి మార్గాల ద్వారా ప్రావీణ్యుడు కాబట్టి ఆయన ఆ భక్తి యోగం ద్వారా మరి ఆ శ్రీమద్ భాగవతమును అంటే భగవంతుని యొక్క ఆ దివ్య లీలలను, ఆ భగవానుని మరియు ఆయన యొక్క శక్తిని, ఆయన యొక్క మాయా శక్తిని మరి నారదుడు చెప్పిన విధంగా అతడు ధ్యానంలో నిమగ్న అంటే భక్తి యోగ విషయంలో మరి నిమగ్నమయ్యి ఆయన దర్శిస్తాడు. ఆ దర్శించినటువంటి విషయాలనే మనకి శ్రీమద్ భాగవత రూపంలో ఆయన గ్రంథీకరించినటువంటిది. సో ఆ విధంగా ప్రేమాంజన చురిత భక్తి విలోచనులైనటువంటి భక్తులు
ఆ భగవంతుని యొక్క శ్యామ సుందర అంటే నిత్య సుఖదాయకమైన దివ్యమైనటువంటి ఆ రూపాన్ని ధ్రువుడు ఆ విధంగా ఆ భగవంతుని యొక్క ఆ రూపాన్ని ఇక్కడ దర్శించుకున్నటువంటి విషయము. సో ఎప్పుడైతే భగవంతుడు తనకు ఎదురుగా వచ్చాడో ఆ హృదయమునందున్నటువంటి శ్యామ సుందర రూపం ఏదైతే ఉందో అది కల్పన రూపం కాదు. ఎందుకంటే అదే రూపాన్ని ఎదురుగా భక్తుడైనటువంటి ధ్రువుడు దర్శించుకోగలిగినటువంటిది కారణంగా మరి ఆ శ్యామ సుందర అంటే భక్తుల యొక్క హృదయాలలో ఉండేటువంటి ఆ శ్యామ సుందర రూపం ఏదైతే ఉందో అది కల్పన కాదు. భక్తుడు ఎప్పుడైతే భక్తి యోగమునందు పరిపక్వతను పొందుతాడో ఆ పరిపక్వ స్థితిలో ఆ భగవంతుని యొక్క శ్యామ సుందర రూపాన్ని ముఖాముఖిగాంచగలడు అని చెప్తున్నారు. సో ఇప్పుడు ధ్రువుడు కూడా ఆ భక్తి యోగమునందు పరిపక్వతను సాధించిన కారణంగా ఆ భగవంతుని యొక్క శ్యామకి అతడు దర్శించుకోగలిగినటువంటి వాడు. ఎందుకంటే ఆ దేవదేవుడు పూర్ణుడు కావున భక్తుని యొక్క హృదయమునందలి రూపము, మందిరముల యందు ఉండే రూపము, ఆ వైకుంఠ బృందావన ధామము పడుతూ ఉన్నటువంటిది. సో మరి ఆ విధంగా కేవలము భక్తులు మాత్రమే ఆ భగవంతుణ్ణి ప్రేమించి మరి ఇక్కడ మనకి ఆ భగవంతుడు ఈ అవతారాలు తీసుకున్నప్పుడు మరి ఆ వ్రజభూమి యందు విరాజిల్లుతూ ఉన్నటువంటి సమయంలో ఆయనను దర్శించుకోగలిగినటువంటి వాళ్ళు భక్తులు మాత్రమే. ఎందరో చూశారు భౌతికమైనటువంటి నేత్రాల ద్వారా, కానీ ఆయన దేవదేవుడిగా చూసినటువంటి వాళ్ళు ఆయన యొక్క భక్తులు మాత్రమే. ఆ విధంగా చూసి మరి ఆయనను వారి యొక్క హృదయములందు అమూల్య రత్న రూపంగా వారు దర్శించుకున్నటువంటి విషయాన్ని మనకు చెప్తూ ఉంటారు. కనుకనే నేటికి కూడా ఆ వ్రజభూమిలో తమ హృదయాలలో భక్తి భావనతో ఆ వ్రజభూమి అంతటా కూడా కృష్ణుణ్ణి ఇంకా భక్తి భావనలో అక్కడ ఉండేటువంటి జనులు, అక్కడికి వెళ్ళినటువంటి భక్తిలో నిమగ్నమైనటువంటి వాళ్ళందరూ కూడా ఆ భగవంతుణ్ణి ఆ విధంగానే దర్శించుకుంటారు అని చెప్తారు. ఎందుకంటే భక్తి యోగ సాధన వలన పొందినటువంటి హృదయ పవిత్రత వలన వారి యొక్క హృదయాలలో ఆ భగవంతుని యొక్క సాక్షాత్కారం జరుగుతూ ఉంటుంది అని చెప్తారు. సో అందుకే మనకి రూపగోస్వాములు వారు చెప్తారు, సాధకుని యొక్క భక్తి భావభక్తి స్థితికి చేరినప్పుడు భక్తుడు పవిత్ర నేత్రాలతో ఆ శ్రీకృష్ణుని సర్వాంతరము ఆ ప్రేమాంజనంతో వారు దర్శించుకోగలుగుతారు అని చెప్తారు. కనుకనే వారు ముఖాముఖి ఆ భగవంతుణ్ణి కూడా చూడగలిగేటువంటి స్థితిలో ఉంటారు. ఇప్పుడు ధ్రువుడు కూడా అలా ముఖాముఖి చూడగలిగినటువంటి స్థితిలో అతడు ఆయన యొక్క హృదయాంతరాలములందు ఆ భక్తి యోగ సాధన చేత శ్రీకృష్ణుడు ఆయన దర్శనమయ్యేటువంటిది. ఆ భక్తులకు దర్శనమయ్యేటువంటి ఆ శ్రీకృష్ణుని రూపము సాధారణంగా మనకి చెప్పబడుతుంది. శ్రీల ప్రభుపాదులు వారు వర్ణనలో చెప్తూ ఉంటుంటారు. వేరే శ్రీకృష్ణుని యొక్క శ్యామ సుందర నటవర మురళీధర త్రిభంగ రూపాలలో భక్తులు దర్శించుకోగలుగుతారు అని చెప్తూ ఉంటుంటారు. ఆ భగవంతుని యొక్క శ్రీకృష్ణుని శ్యామ సుందర రూపము అంటే నిత్య సుఖదాయమైన దివ్యమైనటువంటి ఆ రూపము, అలాగే నటవర రూపము కూడా భగవంతుని యొక్క నటవర రూపంలో దర్శించుకోగలుగుతారు అని చెప్తూ ఉంటుంటారు. ఆ నటవర రూపము, అలాగే మురళీధర రూపము, మరి ఇంకా త్రిభంగ రూపము, వివిధ రూపాలలో వారి యొక్క భావనలను అనుసరించి ఆ భగవంతుడు దర్శనమిస్తారు. మనకి ఇంతకుముందు చెప్పుకున్నట్లుగా శ్యామసుందర రూపం అనేటువంటిది సుఖదాయకమైన దివ్య వర్ణంతో కూడినటువంటి ఆ భగవంతుని యొక్క రూపము. ఇక నటవర రూపము అంటే
నాట్యములో శ్రేష్ఠుడు, లీలావతారుడైనటువంటి ఆ భగవంతుడు ఆ శ్రీకృష్ణుని యొక్క శరీర చలనాలు స్వయంగా నాట్యాలని చెప్తుంటారు. ఆయన యొక్క ప్రతి అడుగు కూడా ఒక లీలలాగా ఉంటుంది అని చెప్తుంటారు. ప్రతి భావన కూడా ఒక రసంలాగా ఉండేటువంటి అటువంటి ఆ భగవంతుణ్ణి కేవలము ఆయన ఒక సాధారణమైనటువంటి పాలకుడే కాదు, ఆనంద స్వరూపుడు, రసాధిపాతి, జీవుల యొక్క హృదయాలలో ఆనందాన్ని నాట్యం చేయించేటువంటి ఆ నాట్య రూపంలో, నటవర రూపంలో కూడా దర్శించుకోగలుగుతారట భగవంతుణ్ణి. ఇక మరొక రూపము మురళీధర రూపం, అంటే వేణువును ధరించినటువంటి ఆ రూపం అని చెప్తారు. ఇందులో ఆ మురళీధర రూపంలో చాలా రహస్యము, నిగూఢమైనటువంటి రహస్యం కూడా ఉంది అని చెప్తారు. ఏమిటా రహస్యం అంటే, సాధారణంగా వేణువు ఖాళీగా ఉంటుంది. అంటే ఖాళీగా ఉండడం అంటే ఏం లేకపోవడం కాదు, అహంకార రహిత్వముగా ఉండడము అని చెప్తుంటారు. ఆ వేణువు బోలుగా ఉండేటువంటి, ఖాళీగా ఉండేటువంటి వేణువు ఏమీ ఉండదు అందులో. కానీ అందులో ఊపిరి నిలిపినప్పుడు, ఊపిరి ప్రవేశించినప్పుడు జగత్తునంతా కూడా ఆకర్షించేటువంటి నాదంగా మారుతుంది. వేణునాదం, వేణుగానంగా మారుతూ ఉండేటువంటిది. సో అంటే జీవుడు అహంకారాన్ని వదిలివేసినప్పుడు భగవంతుడు తన నాదాన్ని ప్రవేశింపచేసి, అంటే మనలో అహంకారం తొలగిపోయినప్పుడు భగవంతుడు మన హృదయాలలో ప్రవేశిస్తాడు. అదే భక్తి. ఆ అజ్ఞానం తొలగిపోయినప్పుడు జ్ఞానం ఏర్పడుతుంది, భక్తి భావన కలుగుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. ఇక మరొక రూపం, ఇవి కొన్ని మాత్రమే. భగవంతుడు అసంఖ్యాకము అయినటువంటి ఆయన యొక్క రూపాలు, అందులో కొన్ని భక్తులు దర్శించుకునేటువంటి ఆనందభరితమైనటువంటి రూపాలలో మరొక రూపము త్రిభంగ రూపము అని చెప్తూ ఉంటుంటారు. అంటే త్రిభంగ అంటే మూడు వంక ఆ భగవంతుని ఆ వంకరలు, ఒకటి కంఠంలో ఉండేటువంటి కంఠ వంకర, కంఠంలో ఉండేటువంటి వంకర, ఇంకొకటి నడుము దగ్గర ఉండేటువంటి వంకర, ఇంకొకటి మోకాలి దగ్గర ఉండేటువంటి వంకర. ఈ భంగిమలలో మనం చూస్తే ఆ శ్యామసుందర భగవంతుని యొక్క రూపాన్ని శ్రీకృష్ణుడు ఒక్కడే వెన్ను పట్టుకుని ఉండేటువంటి రూపాల్లో మనం చూస్తూ ఉంటే, ఆ త్రిభంగ రూపంలో మనం భగవంతుని దర్శిస్తూ ఉంటుంటాం. చాలా మందిరాలలో, మురళీ మందిరాలలో ఆయన రూపము అలా త్రిభంగ రూపాల్లోనే కనిపిస్తూ ఉంటుంటుంది మనకి. మరి అది సాధారణంగా ఆ త్రిభంగ రూపాలలో మరెవ్వడికి, ఏ జీవికి కూడా, ఏ ఇతర ఉన్నతమైనటువంటి దేవతకు కూడా సాధ్యం కానటువంటి భంగిమ రూపము ఆ భగవంతుడికి ఉండేటువంటి రూపం అని చెప్తారు. ఆ ఒక్క దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడికి మాత్రమే సాధ్యమయ్యేటువంటి రూపం అది. సో అంటే కారణమే, దాని అర్థం ఏంటంటే భగవంతుని సృష్టి నియమాలకు అతీతుడు. ఆయన లీలలు సహజమైనవిగా కనిపించిన అవి అతి మానవీయమైనవి, మానవులకు. సో ఇదే నేను చెప్తుంటారు. సో ఆ శ్యామసుందర రూపమేమో సుఖదాయకమైన దివ్య వర్ణ రూపము, మరి ప్రేమాంజున చరితంగా చూడగలిగేటువంటి రూపము. ఇక మురళీధర రూపము ఆకర్షణించేటువంటి రూపము, భక్తిని హృదయంలో నిలిపేటువంటి రూపంగా చెప్తూ ఉంటుంటారు. భక్తిని హృదయంలోనికి పిలిచేటువంటి రూపము మురళీధర రూపం. ఇక త్రిభంగ, అదే నటవర రూపం ఏదైతే ఉందో అది మాధుర్య లీలా మాధుర్య రూపంగా చెప్తూ ఉంటుంటారు. సో జీవితం ఒక దివ్య నాటకము అనేటువంటి భావనతో నాట్యం, ఒక దివ్యమైనటువంటి నాట్యంగా చెప్పబడేటువంటి రూపంగా చెప్తూ ఉంటుంటారు. ఇక త్రిభంగంలో సౌందర్యాతీతమైనటువంటి, ఆ భగవంతునికి తప్ప వేరొకరికి సాధ్యం కానటువంటి ఆ దివ్యత్వ నియమాలతో కూడినటువంటి రూపం. ఈ విధంగా భగవంతుణ్ణి భక్తులు వారి యొక్క భావనలను అనుసరించి ఆ రూపాలను తన యొక్క మనసులో నిలుపుకునేటువంటి రూపాలు ఆ భగవంతుని యొక్క రూపం. సో ఇక్కడ ధ్రువుడు ఆ శ్యామ సుందర రూపాన్ని
దర్శించుకున్నాడు హృదయంలో, తన ఎదుటుగా ప్రత్యక్షమైనటువంటి చెప్పబడినటువంటిది. తదుపరి ఏం జరుగుతుందో నెక్స్ట్ శ్లోకంలో చూద్దాం. ఈ శ్లోకానికి